셰프의 특제 양념 소스로 졸여낸 세상에서 제일로 사랑하는 힘들었을 딸에게 얘기하다 울컥하는 아빠. 우리 딸을 위한 특별 메뉴가 되겠습니다. 너 이제 저 떡볶이는 이것만 먹는 거야? 알았어? 가족들의 따뜻한 한마디에 눈물 나는 성류. 우리 가족이야. 좋은 것만 함께 하자고 있는 가족 아니야. 힘든 거, 슬픈 거, 아픈 것도 함께 하자고 있는 가족이야. 그러니까는 앞으로는 혼자 꽁꽁 숨기는 거 금지. 금지? 이게 이제부터 우리 집 가온이다. 가오리다! 좋다. 친구도 가족이다. 가족이다.